A2 టీవీకి స్వాగతం. ఐడిఓసీలో కలెక్టర్ వినాయక పూజలు నవరాత్రి ఉత్సవాల్లో భాగంగా మెదక్ జిల్లా సమీకృత కార్యాలయాల సముదాయంలో మట్టి గణపతి విగ్రహాన్ని ఏర్పాటు చేశారు. ఈ సందర్భంగా జిల్లా కలెక్టర్ రాహుల్ రాజ్ ప్రత్యేక పూజలు నిర్వహించి అనంతరం తీర్థ ప్రసాదాలు స్వీకరించారు. కలెక్టర్ మాట్లాడుతూ విఘ్నేశ్వరుడు జిల్లా ప్రజలందరికీ సుఖ సంతోషాలు, శాంతి సౌభాగ్యాలు కలగాలని ప్రార్థించినట్లు తెలిపారు. ఆచమ్య ప్రాణానాయమ్య కళ్ళకు నీళ్ళు. ఆచమ్య ప్రాణానాయమ్య ఓం కేశవాయ స్వాహ, ఓం నారాయణాయ స్వాహ, మాధవాయ స్వాహ, ఓం గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, ఓం త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ. ఆయుస్తేజో దదాతి. ఆనందకర్పూరమంగళ నీరాజన దీపం సందర్శయామి, నమస్కరోమి. బోల్ గజానన భగవానికి. నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నా విష్ణు ప్రచోదయాత్. మహాదేవీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నా. మధ్యదేశే భగవద్భాగవత ఆచార్య సన్నిధౌ విఘ్నేశ్వర మంటప సన్నిధౌ అస్మిన్ వర్తమానేన వ్యవహారిక చాంద్రమానేన ప్రభాది షష్ఠీ సంవత్సరణాం స్వస్తి శ్రీ మధ్యే విశ్వవాసనామ సంవత్సరే ధర్మార్థ కామ్య మోక్ష చతుర్విధ ఫల పురుషార్థం ఆదిదైవిక ఆదిభౌతిక ఆధ్యాత్మిక తాపత్రయ నివారణార్థం ప్రాతः మాధ్యాహ్నిక సమये శ్రీ మహాగణాధిపతి అష్టోత్తర శతనామ అర్చనం కారయిష్యే. ఓం సుముఖాయ నమః, ఓం ఏకదంతాయ నమః, ఓం కపిలాయ నమః, ఓం గజకర్ణికాయ నమః, ఓం లం ఒక్కొక్క పుష్పం వేయండి. ఓం చంద్రమార్థ కామ్య మోక్ష చతుర్విధ ఫల పురుషార్థం ఆదిదైవిక ఆదిభౌతిక ఆధ్యాత్మిక తాపత్రయ నివారణార్థం ప్రాతः మాధ్యాహ్నిక సమये శ్రీ మహాగణాధిపతి అష్టోత్తర శతనామ అర్చనం కారయిష్యే. ఓం సుముఖాయ నమః, ఓం ఏకదంతాయ నమః, ఓం కపిలాయ నమః, ఓం గజకర్ణికాయ నమః, ఓం లం ఒక్కొక్క పుష్పం వేయండి.